자식은 부모를 존경하고 제자는 스승을 존경하고 나는 존경하고 세상하고 예쁘고 살면 못받을 가게 만든다 얼쑤 진간다니 내 시대 돌아보자 날 감사합니다. 잘한다. 전국항에 우리 단장이 상당히 언니 우리 여기 이사 와야 되나 봐. 여기 땅이 좋은가 보네. 네. 여기가 뭐가 올라오는 기운이 좋아. 돈 떨어져. 예? 돈 떨어져. 단장님이 오늘 높였어요. 아유 고맙습니다. 자 앞으로 더욱더 이렇게 용돈도 주시고 앞으로 더욱더 노력하는 그런 더욱더 노력해서 또 여러분들의 귀와 눈을 즐겁게 해드리고 그리고 최고보다는 최선을 다하면서 또 신뢰를 잃지 않고 초심을 잃지 않는 그런 은나라가 되도록 노력하겠습니다. 여러분 사랑해 주셔서 너무너무 감사합니다. 고맙습니다. 알아요. 전국판 기대할게. 아니 나 사복을 입혀줘. 나좀 쉬자. 자 우리 한강수 분바님 다시 모셔드리겠습니다. 우리 나라 은나라한테 박수 한번 주세요. 전국항에서는 나라를 팔아먹었는데 양구에서는 나라를 사들였네. 자 이래서 분위기를 참 조성을 잘해야 돼. 거봐 나라야 어디에 딱 만원짜리 나게 이게 긁는데 뭐가 있다니까. 사람이 여기 잘 들어가야 돼. 아무튼 간에 아까 추웠는데 안 추워. 안 춥지? 그게 다 뭔지 알아? 돈의 힘이라는 거야. 돈이 약이야 돈의 약. 이게 참 희한하지. 진짜 관객도 없는 데서 우리 이렇게 하는 건 무관중에서 하는데 정말 힘들어요. 자, 온 나라가 뭐 이 코로나 때문에 다 힘들지만 진짜 무명 가수님들이나 또 우리 품바를 학원님들이 전부 다 갈 데도 없고 그래서 정말 힘들어요. 근데 좀 웃기는 게 뭐냐면 아 진짜 힘든데 요 돈이 뭔지 그 만원 한 장 보면 환장을 하고 해. 미친 듯이. 그러면 이제 열이 나기 시작해. 그때 발동을 걸리는 거야. 우리 이제부터 발동 걸렸네. 그죠? 우리 이제부터 발동 걸렸어. 나라가 나라를 구했어. 지금부터 양보를. 나라는 아무래도 이루다 시집을 한번 더 와야 되겠다 너. 그리고 호적을 파버려 이루다. 너는 나라에 어? 이장님 소 많대요. 거 짝꿍인데 깍깍거리지 말고 가시나야. 어? 짝꿍이지 그럼. 참. 응? 너 대가리 안 넘어나. 털에 죄법이 없어. 그지? 아니 그래도 고무신장도 짝이 있다는데 나라 네 짝이 없겠냐 그지? 어? 나라를 여기 와서 양구에서 구해놨는데 자 아무래도 제가 이제 여기 와서 삘 받아가지고 전국항에 가면은 난릴 거야 난리도 그런 난리 없을게 이제 기대하세요. 천탁산이 공연단에 아마 무한정 발전되고 부흥이 일어날게요. 그러면 한명수가 죽을 텐데 이거 어떡하지? 아니요. 어? 언니는 절대 안 죽어. 아 난 죽어. 그래도 나는 뻔뻔해서 살아. 어떻게든 난 살아. 난 질갱이 같은 년이요. 발버둥 일어나는 거 질갱이 알죠? 질경이라 그러죠? 난 그런 년이요. 발버둥 나는 지금 발버둥 난 일어나는 년이야. 나는 사망에 가서 산다 그러더라고. 어떤 놈이 그러더라. 저 년은 독해가지고 사망에 갔다 살고 바다에 한 군데 똑똑 하면서 살 거래. 그걸 어떻게 사는지 주댕이만 동동 떠서 사는 거야. 어떻게 먹고 살아 거기서. 그지 말이 되는 소리를 해야지. 자 이번에 이제 수다도 떨었는데 진짜 아주 귀엽고 깜찍하죠? 우리 나라. 은나라는 무궁한 발전이 보여요. 앞날이 보여. 나이 어리지 얼굴 되지 조동이 되지 안 되는 데가 없잖아 그지? 자 나라는 저기 그런 거야? 이제 여기서 그러면 방언을 얻었네 방언이 뭔지 알죠? 저 기도에서 할렐루야 하면 방언 알 거야. 너는 방언이 터진 게 오늘부로. 이제 응? 그럼 천탁선이 공연단을 거기서 하라고 네가 공연단을 여기서 하나 차려. 그리고 여기 지역 주민들을 싹 흩어버려. 그지? 그러면 되잖아. 거기 이제 제2 공연단. 제2의 공연단. 천탁선이 제2의 공연단? 저 큰 집은 괜찮을란가 그럼?
여기가 작은 집, 저 큰 집인데 괜찮겠어요? 큰 집 괜찮아요? 아, 또 먹여 살리는 꼴이 되는 거 아닌가 몰라. 작은 일으로 운동 오시면 돼. 아, 그러면 또 한강수 또 그 전현이 그랬다고 좀 막 그럴 거 아닌가 몰라. 아무튼 저 나라야, 네가 잘 되걸랑 큰 집을 몰라라면 안 돼. 항상 우두머리는 기억해야 된다잉. 어. 다 같이 살면 되잖아. 같이 살기는 나도 나도 빈대부터 전택선이 한강수 빈대부터 좋아할까? 에? 괜찮겠어요? 진짜요? 고맙습니다. 아니 메인님 괜찮아요? 아, 나 거기 가서 시다발해도 괜찮아. 영화 팔아도 괜찮아. 나 엿은 진짜 잘 팔아내가지고. 저희 속초바다님이 인정했잖아. 한강수 전혀는 바구니를 가져가면 끝까지 가서 또 가져간다고. 먹어놓으면 또 먹이는 거야. 먹어놓으면 또 먹여. 그래 완전 여판이 됐어. 여판이. 그 공연장방은 진짜 여판이었어. 나를 비켜가는 놈은 살아남지 못했어요. 그래서 내가 연백인년이잖아. 그랬는데 지금 이제 코로나 있다 보니까 그 직업을 살리지 못해. 내가 엿을 먹였는데 엿을 못 먹여. 내가 엿을 안 가져왔지 오늘? 아니 경비를 해서 쓰려는데 엿을 안 가져왔네. 이런. 아니 장비만 챙겼지. 저기 나비님이 그러더라고. 여기서 모임을 하는데 모임을 하고 우리 걔 이제 스케줄을 저한테 얘기하더라고요. 근데 뭐 밥 먹고 산에 갔다 오고 술 한잔 먹고 뭐 껄쩍거리고 이러고서는 노래방을 가는 데서 아니 노래방 코로나 때문에 어떻게 가요? 그랬더니 그래도 우리 스타일이 노래방 가는 데서 그러면 제가 작은 장비 요만한 게 있는데 그거 가져갔거든요. 대환영을 하시더라고요. 갖고 장비만 빠진 게 없이 그거 챙기느라고 챙겼는데 엿을 빼먹었네. 이런. 저 소사장님한테 엿을 먹여야 되는데 사장님 좀만 기다려요. 내가 흰간에 갔다 올게. 강원도 문막이라. 아니 엿을 가지고 왔으면은 그러지. 나는 원래 통이 커요. 다 50만 원 살라 그랬어. 50만 원? 그럼 일단 계좌로 쏴. 내가 한 개. 아니 가만 있어봐. 야, 너 주둥이 닫아. 가만 있어봐. 아니 가만히 있어봐. 우리 경비가 지금 나오는데 저 사장님 있잖아. 그러면 일단은 강릉 직전에 전국 우리 와이프랑 여기 여행을 다 다녔는데 와이프랑. 무조건 안 먹어도. 아 그럼 일단 50만 원 쏘는 거지. 서 사장님이 일단 50만 원 쏘는 거지. 야 진짜로 뭐 호박 쏘는 거 보니까 이거는 소는 소도 아니고 100만 원 100만 원 다. 너는 가만히 있어. 야. 너 지구석에 들어가 있어. 아니 저기 장비에 가 있어. 조금이다 언니 돈 그러실게. 안 지금. 갖고 왔다 그랬는데 내년에 올 때 갖고 오라고 내가 아 아주. 엿을 풀 죽어 죽겠네. 다리 후달렸는데 괜히 말했나 봐. 괜히 가까이 갔네. 저도 농사 짓지만 네. 유모스러운 면도 있어요. 아 그래요? 나 망했다. 그럼 조금 있다가 우리 경비를 뽑아가지고 가야 되니까 여기를 먹여 살리가 우리도 은나라밖에 없다. 야 그치? 저것을 시키고 또 시키고 아주 쟤를 아주 뽕 빼먹어지 안 되겠다는. 자 많이 웃었죠? 이제 또 우리 가수님이 저 대기하고 계셔. 이분은 미스코리아 출신인가 봐. 내가 보니까 자연미인이야. 아무리 뜯어봐도 자연미인이야. 난 세상에서 내가 한강수가 제일 이쁜 줄 알았어 진짜로. 근데 여기 이쁜 분이 있더라고. 자, 요 가수님이 성경님이라고. 성경님이 아우 진짜 이리 오셔요. 아니 엄마가 이렇게 실수로 왕실수를 했대. 아니 실수를 이렇게 이쁘게 이렇게 왕실수를 되는 거야. 야 이거 먹어 이거. 한가수 오빠님도 너무 아름다우세요. 감사합니다. 아까 처음 뵀는데 웃는 모습이 진짜 해바라기 꽃처럼 밝으셔가지고 진짜 해바라기 꽃 닮았다고 내가 아까 그랬어요. 그러잖아요. 저 한 놈만 너무 아름다우세요. 감사합니다. 자, 우리 성경 가수님 한번 모시고 네. 재밌는 이야기와 노래 한번 들어볼게요. 네, 감사합니다. 네, 나비충과 걸뱅이 사랑 우리 카페 회원님들 안녕하세요. 반갑습니다. 예, 처음 모임에 제가 왔었나요? 저번에 춘계 모임 때 한번 왔고 그죠? 네, 하게 우리 행사 이렇게 또 이렇게 좋은 자리 만들어 주셨는데요. 우리 감사드립니다. 예, 그리고 여러분들 코로나로 많이 힘들지만 힘내시고 또 이렇게 많지 않은 인원이지만 또 즐겁게 우리 또 영상으로나마 또 보시는 분들이 많이 계시죠? 예, 건강하시고요. 예, 항상 즐거운 날만 있으시길 바라겠습니다. 예, 먼저 우리 은나라 푸파님하고 우리 향단 푸파님이 까치밥을 너무너무 잘 불러주셔서 저는 오늘은 이렇게 해외로 왔기 때문에요. 예, 그 노래 제 노래는 빼고 예, 우리 다른 가수님들 노래를 불러드리겠습니다. 야, 어쩜 이렇게 향다리 푸파님하고 은나라 푸파님이 사실은 제 노래가 참 어려워요.
예, 급수가 있는 노래인데 이 수위가 이 높은 노래를 이렇게 너무 잘 불러주셔서 제가 이 자리에서는 부르지 않겠습니다. 너무 감사드립니다. 네. 예, 다른 노래 우리 제가 또 좋아하는 선배님의 노래 우리 고창에서 왔어요. 김한 교수님 노래를 보여드리겠습니다. 아시고! 아니 이렇게 또 양구빈이 예 단호박 또 이렇게 선물 주셨어요. 사실은 매년 이렇게 또 이렇게 해가지고 많이 파시는데 많이 도와주시고요. 우리 대표님 또 이렇게 소도 많이 키워주신다고. 예, 소 때문에 이렇게 사실은요 소 있잖아요. 비분이라고 하나요? 우분으로요 이렇게 이걸 키웠대요. 그래서 농약 하나도 안 넣고 예 안 뿌리고 그냥 드셔도 된대요. 난 사실은 이거 단호박 닦아서 먹었거든요. 걱정스러워서. 근데 농약 하나도 안 들어간 거래요. 아, 놀랬어요. 이렇게 후원해주셔서 감사합니다. 책임지고 얘기합니다. 책임지고 얘기합니다. 네. 사실은 제가 오늘부터 양구 미니 단호박 홍보대사가 인정됐습니다. 네. 저는 대한민국 특전사 공수대 출신입니다. 우와! 안 해요. 감사합니다. 그리고 내년에 또 100만 원. 100만 원. 그리고 또 오늘 또 50. 호박까지. 호박이 넝쿨째 들어오셨어요. 네, 우리 대표님이 어머 세상에 호박이 넝쿨째 들어왔어요. 감사합니다. 저는 가수님 승진 좀 하세요. 감사합니다. 당근! 당겨. 네, 이번에는 군사랑아. 군사랑은 아까 우리
신사랑 가수님께서 부르셨으니까. 신풍바타령 신청곡 들어왔어요. 아, 신풍바타령 여기는 없어요. 여기는 없으니까 예 세월강 세월강 노래 들려드리겠습니다. 신청곡 들어왔는데. 네, 신청곡. 근데 제가 F에는 돈이 없어서 못 넣었어요. 제가 조금 더 열심히 해서 듣겠습니다. 네, 사실은 몇 달 안 된 노래예요. 예. 세월강. 예, 우리 더 나은 가수님의 세월강 노래 들려드리겠습니다. 여러분들 행복하세요. 밤이 더 익어갈수록 세상에 이렇게 더 어머 이 분위기 너무 좋네요. 아싸! 네 근데 예 저는 까치밥 한번 해야죠. 까치밥. 까치밥? 까치밥 하나 해드릴까요? 알았어요. 그러면 제 노래 까치밥. 까치밥 해야죠. 네 까치밥 노래 들려드리겠습니다. 아이 또 쟤네 안 부르려고 했는데 안 돼요. 네? 이것도 가사 자체가 좋아요. 그러니까 아니 아 네. 유치님들이 네 그러면 예 제 노래 까치밥 노래 들려드리겠습니다. 네 까치밥이 뭔지 아시죠? 예, 딱 이맘때 늦가을에 감을 다 안 따고 몇 개 남겨둔 감을 까치밥이라고 합니다. 그 까치밥은 다 안 따고 몇 개 남겨둔 이유가 있죠? 예, 까치들도 짐승들도
예, 먹고 살으라고 겨울에 어른들이 또 생각 깊으셔서 이렇게 남겨둔 감인데요. 그 까치밥뿐이 아니라 모든 다 과일도 마찬가지고요. 나락도 마찬가지입니다. 예, 노래 들어보시면 참 의미 있는 노래예요. 사실은 진짜 이렇게 어려운 노래를 우리 품바님들이 불러주셔가지고 너무 감사드립니다. 네, 까치밥. 네. 설경 가수님 네. 가사를 내가 좋아하는데요. 네. 저는 이 가사 자체가 베푸는 삶이에요. 네. 빨리 와봐, 빨리 와봐. 베푸는 삶. 근데 지금 시간 오래 걸리나요? 네. 그동안에 다른 노래 하나 하시고 다른 노래 하나 준비하는. 그럼 일단 여기 가약고 사랑. 예. 예, 다른 노래 한 번. 네. 또 효녀 가수님 우리 홍순 언니 노래 사실은 준비를 했어요. 제가 또 이 노래를 또 몇 년 전에 불러드린다 했다가 안 불러드렸는데 요즘 이제 홍순 언니가 좀 많이 어려워서 제가 좀 더 도와드려야 되고 싶다는 생각이 들어서 선배님 노래를 한번 불러드리겠습니다. 네, 들어보시고 괜찮으시면 또 많이 사랑해 주세요. 네. 아유, 제가 시간을 많이 낭비. 예. 이거 시간 나네? 이거요? 까치밥? 까치밥 하고 같이 봐 해야지 먼저. 하고 해. 네, 사실은 홍순 언니가 치매 어머님 또 그리고 언니 그죠? 그리고 언니를 또
같이도 하면서 진짜 힘들게 사시는데 이게 또 도와주는 게 불러주는 것 같아요. 가수 입장이지만 같이 불러드리는 게 제가 또 사랑이라 생각합니다. 감사합니다. 아이고 감사드려요. 네. 네, 감사합니다. 와, 하나 더 불러요? 뭐 어떤 노래예요? 어떤 노래를? 허수아비 허수아비? 9번 하셨어요. 9번. 네. 10분 바타령? 너 허수아비도 노래 좋아요. 진짜. 호수아비 여기 있어요? 있어요? 여기는 없을 거예요. 없다니까. 무슨 못한다니까요. 호수아비 누구 거? 예. 또 영심아 분가님 노래입니다. 네. 10분 바타령? UISB의 그래요. 진짜 오늘 이렇게 또 나비친과 걸뱅이 사랑 우리 카페가 더 발전되고 더 행복해지셨으면 감사할게요. 여러분들 우리 전부 다 모두 화이팅 할게요. 화이팅! 어절시구나 좋구나 좋아 그만 다음에 돌아간다 홀려 떠올려 사는 세상 신경 나오네 놀아보세 난 태어날 때 엄마 품에서 행복할 때도 있었지만 이 험한 세상 우리도 살려니 이놈의 팔자가 왜 이러냐 사랑에 울고 헛털에 울고 산전수전을 겪었지만 빈땅 공기 웃음나는 애나 사는 게 별거냐 에헤라 분바가 돌아간다 에헤라 분바가 돌아간다 고달픈 우리 같이 나누고 같이 웃고 살아야지 에헤라 분바 잘 도는다 에헤라 분바 잘 도는다 어절시구나 좋구나 좋아 그만 다음에 돌아간다 홀려 떠올려 사는 세상 신경 나게 놀아보세 난 태어날 때 엄마 품에서 행복할 때도 있었지만 이 험한 세상 우리도 살려니 이놈의 팔자가 왜 이러냐 사랑에 울고 헛털에 울고 산전수전을 겪었지만 빈땅 통에 웃음나는 애나 사는 게 별거냐 에헤라 분바가 돌아간다 에헤라 분바가 돌아간다 고달픈 우리 같이 나누고 같이 웃고 살아야지 에헤라 분바 잘 도는다 에헤라 분바 잘 도는다 행복해라. 한결 네, 이렇게 우리 품바님들
분 한 분 다 재밌어요. 앞으로 우리 코로나 때문에 많이 힘들지만 더 많이 도와주세요. 예. 예, 그래서 이 노래를 사실은 만드는 거예요. 예, 예, 앞으로 많이 도와주시고, 진짜 잘하셔. 네, 감사합니다. 네, 힘내세요. 우리 한강수 품바님 오늘 감사했고요. 은나라 품바님도 감사했고요. 또 우리 한간희 품바님 그리고 실장님. 아유, 내가 사실은 품바님인 줄 알고 실수할 뻔했습니다. 감사합니다. 예, 나비춤과 걸뱅이 사랑 화이팅! 상당히 노래하세요. 수고하셨습니다. 야. 상당히 노래하세요. 아니야. 우리 저기 성경 가수님한테 박수 한번 주세요. 진짜 얼굴 돼지, 몸매 돼지, 깜찍하지. 나라도 남자를 확 잡아먹고 싶겠다 진짜. 내가 남자 아니길 천만 다행이야. 안 그래서 내가 껄쩍거릴 뻔했어. 어떻게 하면 좋아. 이야. 한강수 진짜. 노래 신나게 하세요. 야, 제가 할까요? 예. 제가 신나게 해요? 아니 진짜로? 아니 저, 우리 저기 김민경 이리 오셔 이리 오셔. 아 실장님. 예? 한국 시켜야지. 아 그럼 아니 진짜 맛배기 한 곡만 하세요. 너무 많이 보여주면 실증해. 맛배기 한 곡만. 아니 유튜브 사회 유튜브 중에 많이도 안 시켜 많이도 안 시켜. 한 곡만. 제일 잘하는 거로. 아니 그리고 진짜 네 카페 달고 죽었잖아. 하셨어요? 네, 축하드립니다. 여기는요, 저기 나비춤과 걸뱅이 사랑에 카페에 가입이 돼 있어야 만에 올 자격이 되는겨. 그지? 나도 들어왔던가요? 한강수도 들어왔어요? 아 들어왔어요? 회원이에요? 안 들어온 줄 알고. 뭐 무슨 노래요? 자 이거 갈았어. 안녕하세요. 박수 한번 쳐주세요. 제가 노래 진짜 못하거든요. 맨날 저기 뭐지 부산하나 오라버니 뭐죠? 보릿고기만 불렀다가 오늘 처음으로 곡창에서 버스 불러보시나요? 이거 1시간 반 동안 연습한 거예요. 못해도 많이 이해해 주세요. 아니야? 그래. 이쪽 머리 올게 지금 하려고. 맞지? 그렇지.
왔어요. 한국도 뭐? 어? 뭐 하지? 그냥 오라버니 뭐 보릿고기. 아 저기 아리스리 세월아 못 배웠어? 보릿고기. 이런 젠장. 그러면 까치밥은? 아니야 보릿고기. 아 못 이어요? 그냥 그러면 학교 종이야. 보릿고기. 보릿고기 알아. 그래 보릿고기. 아이고. 부를 사람 많아. 잘한다. 바람 겨울에 엔지. 가슴 얘기하고 저기다. 노래 잘해. 계속 하는 거 해주세요. 나와주세요. 수고하셨습니다. 수고하셨습니다.
이야 진짜 잘한다 그지? 못한 날에도 마이크만 넘기면 다 잘해. 내가 아까 실수해서 미안해요. 눈구녕이 안 보여서 정말 입력시키려고 했는데 그냥 꺼버렸네 내가. 아유 이런 왕실수를 하다 보면 그럴 수도 있지 뭐 그죠? 맞지? 아니요 근데 그럴 수 없어? 저 아나운서보다 메이저가 MC 더 잘 보셔. 아 제가요? 어쩌면 좋아 어쩌면 좋아. 왜냐면 난 부탁꾼인데 네. 정말로 이 저 방송 하는 것처럼 네. 진짜 저 멋진 일. 그래요 감사합니다요. 감사합니다. 얼굴도 예쁘지. 아이 얼굴은 안 줘. 얼굴은 안 되지. 아니 얼굴이 근데 진짜 얼굴은 아니 몇들 사이에 보시는 게 잘하시네. 그래서 제가 돼지예요. 얼굴 돼지, 가슴 돼지, 엉덩이 돼지. 그래서 돼지. 어? 반이에요? 그럼 제가 이따 그거 할게. 지금은 뭐냐면 제가 이제 몇 곡 해드릴게. 몇 곡 올려드릴게. 뭐냐면 반도 신청이 들어와서 오늘 하루 종일 반 이러고 있어. 그러면 반이 뭔지. 옛날에 그 반에서 나한테 이제 반했나봐. 그죠? 그런 거지. 지금 있잖아. 그 여러분들이 쇠주 한 잔씩 하시잖아. 추워서 그지? 이거는 절대 더우면 안 마셔. 추워서 마시는 게 그죠? 소주. 그러니까 추워서. 근데 저는 노래가 막걸리 한 잔이 있어. 막걸리 한 잔 해보려고 그래요. 근데 이게 세련된 노래인데 괜찮을까요? 나는 오빠 세대라서 좀 오빠 세대에 맞춰서 할까 했는데 좀 세련된 노래도 해봐야 될 것 같아. 그죠? 그러니까 그거 한번 올려볼게. 막걸리 한 잔. 여자에서 반키. 예? 200명 왔잖아. 200명? 지금 어디 명? 1000명인데? 1000명. 막걸리 한 잔 가볼게요. 감기 기운이 있어갖고 오늘 이상하게 이런다. 컨디션이 바닥이야. 가자! 박수 한번 주시면 돼요. 어떤 데서 났던 천년으로 막내를 장가가는 날 아이 던지며 빠졌다며 덩실과 덩실이 주저주저 우리 아버지 우리 아들과 덕지고 인물 그대로 내가 알아지고 고사리 손을 따라주던 막걸리 한잔 아버지 생각나네 황소 저녁 일만 하셔도 살림살이는 마냥 그 자리 우리 엄마 고생시키는 아버지 원망했어요. 엄마처럼 살기 싫다면 가슴을 깊게 모습을 바꿔 못난 나를 달래주시며 따라주던 막걸리 한잔 따라주던 막걸리 한잔 아는 놈이 오늘 쓰자가 내 모습을 닮아버렸네. 오늘따라 아버지가 보고 싶어서 그날처럼 막걸리 한잔 아버지 우리 아들만 던지고 입머리 그대로 내가 받지요. 고사리 손으로 따라주던 막걸리 한잔 아버지 생각나네. 황소 저녁 일만 하셔도 살림살이는 마냥 그 자리 우리 엄마 고생시키는
따라주던 막걸리 한잔 따라주던 막걸리 한잔 저렇게 우리 아버지가 옛날에 막걸리 참 좋아하셨거든요. 그 막걸리를 많이 드셔서 일찌감치 가셨어. 디스코를 가자. 아니 그거 말고 예약국에서 한잔 하지 말고 이걸 가자. 아니 이렇게 가자. 준비 딱 준비하고 있어요. 어머. 추니까. 많이도 좋아하시는 거. 아미새부터 하고 자 우리 모두가 국민의 노래 있죠? 아미새 누이 여러분들 다 좋아하는 거잖아요. 우리 같이 여러분들하고 공유할 수 있는 노래를 해야 돼. 그죠? 막걸리 한 잔은 아버지가 생각나서 이 밤에 한번 불러봤던 거고 이제 우리 다 같이 좋아할 수 있는 대중가요라 이렇게 디스코로 몇 곡 올려드리고 오늘 마치는 걸로 할게요. 괜찮겠죠? 자 그럼 한번 어떻게 가보자. 큐! 아미새 어머 왜 그랬어? 그냥 스타트 아름답고 미세 아미새 남자의 감정은 배부른 여자 안 보면 보고 싶고 보면 보래 떨어지는 아름다운 아미새 아미새 감사합니다. 아미새가 나를 울린다 사랑하는 것은 아미새야 아미새야 좋다. 미웠음 어느새 아미새가 싶은 남자의 약한 나는 이르는 여자 간다고 말만 하면 부끄러운데 떠나면 적응주는 아름다운 오시구 아미새 아미새가 나를 사랑해 아미새야 아미새야 잘한다 아미새 아미새가 나를 사랑해 아미새야 아미새야 바로 위에서 가요. 지금 자 지금 노래 친구 같아 사랑 시간 우리가 있어도 그런 걸수록 매력이 넘치는 좋아하는 말이 따로 하소연할 때도 사랑이로 가봐 예쁜 미소로 예쁜 마음으로 내 마음을 감싸주던 너희 가슴에 그리고향한 마음을 언제나 사랑하고 있어 섭섭한
신나게 사보고 엄마 생각나요. 앞산로를 지킬 때까지 호미자를 보시사 화전은 길구시고 불산전 어머니 따뜻한 삶의 적상 기고 있던 살지 서쪽 새바다 하늘 가신 어머니 그것이 그리워서 귀한 밤 신세리다 모진 가나 참만해